안녕하세요. 태국 탐험가입니다. 오늘 할 것은 태국 바닷가 식당 가기인데요. 지금 제가 식당 앞에 와 있는데 들어가 볼게요. 들어가서 만나요. 딱 이렇게 딱 들어왔는데요. 이렇게 딱 오면 이렇게 접시는 이렇게 세팅되어 있고요. 바닷가 이렇게 좀 이따 나 바닷가도 갈 거예요. 바닷가만 나갔다 올래? 바닷가 지금 가시죠. 저기 보이세요? 저기 배도 있어요, 저렇게. 들어갈게요. 오, 파도 엄청 많이 치네요. 파도 엄청 쳐요. 완전 쳐요. 완전 많이. 바닥도. 파도가 살짝 많이 치네요. 살짝 많이 치네요. 여러분 한번 저기 물 다가가 볼게요. 다 젖었어. 다 젖었어. 다 젖었어요, 여러분. 대박이죠, 여러분들. 그러면 밥 먹을 때 만나요. 빠이. 저기 저런 데 보면 저렇게 탈 수도 있고, 이렇게 보트도 있고, 저렇게 보트도 탈 수 있어요. 저기 보시면 저기 보이시죠? 저런 게 딱 걸어가는 거예요, 저렇게. 파도가 많이 치네요. 그러면 안에 들어가서 오늘 제가 바닷가 쪽에 있는 식당을 왔어요. 제가 옛날에 4년 동안 살았던 집에서 살짝 떨어진 곳인데, 거기서 밥 먹기로 했어요. 밖에 보고 와. 나도 멋진데. 랍스타도 있어요, 랍스타. 한 마리당 99바트면 거진 3,500원. 이 한 마리가 거진 3,500원이에요.
이게 랍스타 같아요. 이거는 캔디인가? 이것도 랍스타네. 이렇게 피자도 시켜 먹는데 이렇게 나와요. 이렇게. 먹자. 와, 엄청 쭉쭉 늘어나요. 한번 먹어볼게요. 자, 한번 피자 한번 먹어보겠습니다. 먼저 여기 아까 있었던 치즈. 맛있어요, 여러분. 빵도 굉장히 가득 채우니까 부러져요. 이건 더 찍어줘. 이렇게 미니 햄버거를 시켰어요. 피자는 이렇게 먹어야죠. 콜라. 간도 적당하고 짱이에요. 그래서 여기서 미니볼 햄버거를 시키면 감자칩도 주는데 감자칩도 좀 이따 먹을게요. 진짜 하나 더 먹을게요. 미안하다. 이렇게 다시 돌아올 거예요. 안 먹으면 안 돼. 음식이 하나 더 나왔는데 플랫무 이거래요. 안 먹을래? 맛있어요. 밥 좀 살짝 먹을게요. 와우. 대박. 먹을래? 네.
밥은 무조건 나와요. 이게 플라틴인가 이거예요. 그럼 바로 먹어볼게요. 뜨거워요 많이. 미니 햄버거. 이렇게 보시면 양배추 그리고 패티 그리고 토마토 그리고 상추가 들어있는 것 같아요. 그리고 치즈도 이렇게 살짝. 여기다 토마토 케첩도 살짝 찍어 먹을게요. 아 그리고 오이 그리고 양파가 들어있네요. 케첩 추가할 거예요. 먹어볼게요. 패티의 맛은 그냥 시중에서 파는 햄버거랑 비슷해요. 근데 살짝 싱겁네요. 케첩 더 찍어서 이렇게. 아 맛있다. 최고로 간 거야. 맛있어요. 마지막 구입. 마지막 한 입은 살짝 벽벽 찌어서
크다. 소라는 더 따를게요. 할때 있잖아. 마지막 남은 한 입. 소스 한번 찍어 먹어볼게요. 그 소스 찍어 먹는 티는 잘 안 날 거예요. 그 냄새는 살짝 아주 매운 냄새. 한국인 입맛에 딱 맞아요. 한국인 입맛. 맛있네. 마지막 남은 한 입도 하나 더 먹고 하나 더 먹을게요. 잠시만요. 근데 다시 돌았는데 이제 하나 더 먹을게요. 레몬 쳐서? 레몬 칠게요. 뭐 자연스럽게 하는데 우리 사람들이 인기가 많아. 레몬 쳤는데 레몬 냄새. 근데 우리 아빠가 너무 많이 레몬을 튀겼어요. 지금 피자는 언제든 먹어야지 맛있어. 언제 먹어도 맛있어. 레몬이 마요는 제가 좋아하니까. 엄마가 좋아하는 거. 열심히 안 했다? 이 밥이 훨씬 더 씹히는 느낌이 더 있어요.
안티도 있어요. 근데 지금 살짝 덜어놓을게요. 이거 준비했고요. 토마토 살짝 좀 더 넣을게요. 아직까지 바삭바삭해요. 여기 뭐지? 오랫동안 바삭바삭하네. 나온 지 16분 7초밖에 안 됐는데 아직도 바삭바삭해. 여러분, 이제 너무 배불러요. 얼마 먹었어요? 토마토 껍질이에요. 살짝 배부르다. 짝짝이는 응? 제 양파는 못 먹어서 무의식 중에 어떤 일도 감자 많이 내가. 먹다가 양파를 먹어버렸네. 감사합니다. 빠이. 맛있게 잘 먹었습니다.